फोटो పెట్టినా फोटो చూపిస్తాను చల్ అది వట్లే ఇలా మలస మలస కూర్చోబట్టుకో మలస పై పట్టుకోనా కిందికి పోతాం ఇక్కడ పై పోనీ అబ్బా ఆడు అంతదా అంతదేనా నేను ఆపినా నేను ఆపు కదా అదేనా బరువు పడుతుంది నా మీద మరి బాటు మరి కొంచెం పైకి పట్టు బయటికి పోవాలి బయటికి రోడ్డు దాటితే వీళ్ళు సరిపోదు 4 రౌండ్లు అయితే ఒక రౌండ్ కాదు ఒక్క నిమిషం అది మొత్తం ఇది ఇది పెట్టేస్తాను మావాడు 4 రౌండ్లు ఎత్తాడు కొత్తగానే ఉన్నాను అబ్బా ఇక్కడ పెట్టేద్దా బాగా పెట్టేస్తా ఏ గోడ కన్నా పెడతాం నేను 30 తెచ్చిన అన్నంటేనే తీసులాము మరి అన్న తీసులాము ఎందుకంటే మిస్టేక్ అవుతుంది అన్నట్టు చలో చల్ పోతుంది కదా పడదా అన్న ఒక్కోనా పక్కలేదు అన్న ముందుకు అనగా అయిపోయింది సర్వీస్ बैटरी डिस्चार्ज होते ना एक ज़माने में बहुत मेहनत करेंगे मैं हमारे दोनों एक ही दुकान में काम मार्केट ऊपर करेंगे हमला रोड में पहुँचा देंगे अच्छा ढूंढो राइट साइड सीधा सीध को काम अगर तो मेरे पैसा आप नहीं मिलता रहेगा मेरे पैसा नहीं मिलता तेरे को काम करते 10 साल से कमा के नहीं पाइप बुझा लगा तेरा पाइप बट्टो నేను దారి పట్టుకుంటా ఎట్లా పడతావు మంగళేట కడదు పైప్ పడకూడదు ఇబ్బంది వాళ్ళు బరాబర్ బట్ కొద్దిగా మామూలుగా కొద్దిగా ఏంటన్నా కొద్దిగా పట్టాయి చలో పట్టు చలో పట్టు నేను చూసుకుంటా ఉంటాను అవి కొత్తలేదు రాజు మళ్ళా వస్తలేదు స్టాండ్ ఇద్దాం ఏ పాటు అయిపోయినాయి ఇప్పేనా కొద్ది పైకి రావాలి ఇప్పే केबल आ रहा केबल हाँ आ रहा
కట్టి ఎన్నో చూసుకో మీరే 4-5 రాత్రి అన్నాడు ఆయన. ముగ్గురం వస్తున్నాం ఎప్పుడైనా వాళ్ళు ఉన్నారు వెళ్తామా సరే పని ఉన్నారు అప్పుడైతే ఫ్రీగా ఉన్నారు. ఎక్కడ बुलाते हैं जी मैं नहीं सकता है ఎక్కడ बुलाते हैं ఇక రానా వాళ్ళు అయిపోయింది. ఒక్క 10 నిమిషాలు కోసం రమ్మా 10 నిమిషాలు కోసం రమ్మా ఇంకోటి మీరు అప్పుడు వాళ్ళు పోయిరన్నా ఇక్కడ అయిపోయింది పడితే వచ్చేస్తారు అదే తాడు బయటకు వస్తాను తాడు ఒక్క చేతికి వచ్చిందంటే వాళ్ళే మనమే తీసుకుంటాం కదా తాడు చేతికి వచ్చిందంటే ఎవరు అవసరం లేదు